그 죽는 소리를 듣고도 거기서 못 빠져나오는 게 미혹입니다. 인식하지 못하는 거, 은밀하게 여러분 심령 가운데 들어와서 인격화되고 내면화되어서 역사하고 있는 그 미혹의 영, 인식하지 못하는 말 가운데 섞여서 나오고, 그리고 관계 가운데 역사하고 있는 이 미혹의 영 잡아내라 이 말이에요. 미혹의 영은 우리가 일하지 않을 때 불짓듯 일어나요. 그때마다 이길 수 있는 전략, 기도와 사역, 그리고 성령 충만만이 이기게 될 줄 믿습니다. 왜 걱정하고 근심하느냐? 왜 두려워하느냐? 오늘 우리에게는 지팡이와 같은 예수의 이름이 있지 않습니까? 기도할 수 있지 않습니까? 우리에게는 하나님의 언약의 말씀이 있지 않습니까? 오늘도 예수의 이름으로 선포하십시오. 우리를 추적하던 바로의 군대가 수장될 줄 믿습니다. 성령 충만, 말씀 충만, 기도 충만. 그러면 2023년도 여러분 연말에는 수많은 간증거리가 넘실될 줄 믿습니다. 저는 사실 지금까지는 제가 기도하고 하나님 말씀하시면 순종한다라고 자부하면서 살아가는 아말렉과 같은 견고한 진이 있었더라고요. 그걸 몰랐었는데 어느 수요일 날 목사님 설교 말씀 중에 다윗 왕에게 불순종한 요압 장군, 그 불순종으로 인한 것이 영적인 막힘이 된다는 것을 깨닫게 되더라고요. 그래서 그 다음부터는 제가 모든 걸 바꾸기로 했습니다. 그래서 하나님 말씀에 순종하고 목사님 말씀이나 그 건의에 대한 것이 제가 깨어지는 부분들이 치유가 일어남으로써 외면상 변화보다도 영적인 돌파가 일어난 것 같더라고요. 그래서 큰 변화가 됐던 계기입니다. 제가 남편의 건의가 깨어져 있었다는 것을 발견하였고, 또 아버지에 대한 건의가 깨어져 있는 것도 너무나 많이 있었던 것은 알고 있었지만 미혹이 있었기 때문에 잘 해결이 되지 않았는데 계속 가정 예배를 드리고 또한 전도하면서 아버지의 영혼도 용서할 수 있었고 남편의 그 영혼도 용서할 수 있었고, 목사님의 말씀에 내가 순종하지 않고 불신앙의 모습들이 있었다는 것을 깨달았고, 목사님 관계 건의가 깨어져 있었다는 것을 온전히 깨달았고 돌이키는 시간이 있었습니다. 올해의 가장 큰 기쁨은 우리 가정이 하나님의 말씀을 위하여서, 또 하나님의 말씀에 순종하기 위하여서 나아가고 있다는 점입니다. 당연히 처음부터 이러진 않았고 그전에는 많은 어려움과 또 한계들이 있었습니다. 아버지의 약함과 또 아버지가 한계에 부딪혀서 넘어지시는 모습을 볼 때마다 이해할 수 없었고 또 납득할 수 없었습니다. 그러나 요즘 저희 부모님의 모습을 볼 때마다 하나님께 너무 감사드리고 이 두 분이 저의 부모님이어서 되게 감사하다라는 마음을 많이 갖고 있습니다. 저희 아버지께서 가장 큰 변화가 있었던 것은 전도를 열심히 하신다는 것입니다. 한 번은 저희 집에 놀러온 제 친구한테도 복음을 전하시는 모습을 보면서 내가 존경해야 하는 영적인 이유가 여기에 있구나라는 생각을 하게 되었습니다. 저희 가정은 매주 수요일마다 가정 예배를 드리고 있습니다. 저희 아버지께서 기도의 제목을 내놓으셨어요. 헌신하라는 마음을 주셨다는 것입니다. 그런데 그것을 할 수 있는 상황과 환경이 열어달라는 기도의 제목을 나누셨습니다. 사실 이게 처음은 아닙니다. 그 당시에도 아버지께서 하나님께서 식당을 건축하라, 헌신하라는 마음을 주셨고 우리 가정이 함께 하자라는 말씀을 하시면서 함께 동참했던 적이 있었습니다. 그 당시 식당의 건축에 헌신하는 것은 저희 가정의 두렵돈과 같았습니다. 저희가 먹고 사는 생활비까지도 다 헌신하면서 하나님께 드렸던 기억이 있습니다. 그 헌신을 한 이후에
저희 가정에는 정말 많은 변화들이 있었습니다. 하나님 앞에 믿음으로 순종하는 가정으로 조금씩 성장하고 있다라는 것이었습니다. 주님의 귀한 사역과 하나님의 영광을 위하여서 살아가는 과정이 될 수 있도록 노력하겠습니다. 8월에 무더운 어느 날 연구를 위해 연소기에 불을 붙이고 실험을 하던 중에 같이 연구하던 연구원의 너무나도 당연한 기초적인 실수로 연구실이 폭발할 뻔한 적이 있었습니다. 집에 돌아오는 길에 나한테 왜 이런 일이 일어날까 혼자 계속 되뇌었습니다. 그때 떠오른 주일 말씀은 모든 것을 합력하여 선을 이룰 능력이 그리스도인인 우리에게 있다라는 말씀이었습니다. 말씀을 듣고 묵상하며 그 안에 저의 모습을 발견하게 되었습니다. 깨어진 권위 속에 질서를 무시하고 권위자를 대적하며 교만했던 저의 모습을 보았고 그 교만함 가운데 대충 넘겨버리고 이 일이 어떤 결과를 가져올지 생각하지 않는 저의 모습을 발견하게 되었습니다. 가정예배를 드리며 한 주간의 삶을 나눌 때 나에게 역사했던 영이 아버지에게, 어머니에게, 형에게 동일하게 역사하고 있음을 발견하고 가정에 역사하는 영을 대적하며 함께 기도하게 되었습니다. 또한 서로를 위해 중보하면서 깨어져 있던 형제의 관계가 회복되어 끊겼던 대화가 다시 시작되었고 원망하고 미워하기만 했던 아버지를 용서하고 사랑할 수 있게 되었습니다. 2023년 저와 저희 가정에 역사하는 미혹을 발견하게 하시고 승리의 열매를 소유하게 하실 하나님께 감사와 찬송과 영광을 올려드립니다. 안녕하세요. 배복열린교회 원영미 권사입니다. 제가 계속해서 사람들과 관계 속에서 일어나는 생각과 감정이 나는 쓸모없는 사람, 나는 필요 없는 사람, 별로 상관이 없는 이야기를 할 때도 굉장히 힘들었거든요. 그런데 새내기 때 제가 딸이라는 이유로 유산을 시키려고 2번이나 시도하셨고 딸이라고 인목을 이렇게 딱 올려놓았다고 하시더라고요. 자아인지 왜곡이 가증이 된 거죠. 거절감 때문에 굉장히 힘들었는데 나는 예수 안에서 그 사건을 토설하고 회개하고 용서했으니까 다 끝났어. 근데 여전히 나는 속고 있었구나. 이제 세런들한테 이런 나의 죄책감이라든지 자괴감이라든지 거절감이라든지 계속해서 나를 속였던 미혹된 이런 부분들을 이제 해결받을 수 있도록 기도를 요청했고 또 세런들이 손을 얹어서 이제 예수 이름의 능력으로 축기를 했어요. 그래서 그날 제 안에 있던 또 다른 인격체가 처리돼서 더러운 귀신이 나갔습니다. 이제는 그런 자아인지 왜곡 때문에 힘들어했던 그런 부분들에서 굉장히 자유를 누리고 있습니다. 12주 양육을 받으면서 눌림도 많이 받았지만 저희 아들이 고통을 당하면서도 비복열린교회 등록하고 이번 추수감사절날 세례도 받은 게 큰 은혜인 것 같아요. 그래서 사모함으로 방언도 받고 저희 아들하고 열심히 신앙생활 하면서 복된 삶 살 수 있는 제가 될 수 있기를 더욱더 믿음으로 굳건하게 세워지도록 노력하겠습니다. 감사합니다. 승리의 열매는 크게 4가지로 간략하게 말씀드리겠습니다. 첫째는 사랑하는 남편과 함께 21기 양육반을 은혜롭게 졸업한 것이고요. 두 번째는 사랑하는 딸 지혜가 가정이 모두가 교회에 등록하고 오랫동안 묶여있던 공황장애와 우울증을 믿음으로 치유받았습니다. 세 번째는 남편 윤집사님이 수십 년을 공헌해 왔던 그 무속의 영에게 올해는 단 1푼도 공헌하지 않았으면 하나님께 감사드립니다. 네 번째는 한미연 성도와 서영현 성도와 만남을 주셨고 비복열린교회에 등록하게 되었고 이번 추수감사절에 세례를 받게 되어 하나님 앞에 영광 돌립니다. 올해 목사님 모시고 신방을 받으면서 자리를 늘 지키라고 하셨습니다. 예배의 자리를 지킴으로써 나머지는 하나님이 하신다는 말씀에 순종함으로써 맞습니다. 하지만 매주 영적 전쟁을 치루어야 됐습니다. 정말 너무나 풍파가 많은데 하나님께서 화평의 은혜를 주셨습니다. 남편과 같이 영적 전신갑주를 입으며 하나님 앞에 기쁨이 되는 가정이 되도록 노력하며 믿음을 잃지 않고 살겠습니다.